హలో బిజీ పీపుల్, ఇది ఇంకొక కొత్త తిప్పుడు ముగ్గు మా తులసి చెట్టు కింద. నేను నిన్న వీడియోలో చెప్పినా కదా, మా ఇంట్లో మేము మ్యాజికల్ మూమెంట్ ఎక్స్పీరియన్స్ అయినామని చెప్పేసి. ఒకవేళ మీరు కాకపోతే ఆ వీడియో వెళ్ళి చూసేయండి. మా బిల్వపత్రి చెట్టు మీద పిచ్చుక అందమైన గూడు కట్టుకొని గుడ్డు పెట్టింది. ఈరోజు నా ఆత్రం ఆపుకోలేక అసలు ఆ గుడ్డు ఉందా పిచ్చుక అయిందని చూసేవారికి అందులో ఇంకొక గూడు ఉంది, మీరు కూడా చూసేయండి. చాలామంది అంటారు కదా పిచ్చుకలు అందమైన గూళ్ళు కట్టుకుంటాయని. మా ఇంట్లో కూడా అదే జరిగింది. ఆ డీటెయిలింగ్గా చూడండి. నెక్స్ట్ అసలు రెండు ఆకులతో అంత మంచి గూడు కట్టుకుంది. హోప్ దిస్ 2 beautiful eggs will be turning into 2 amazing birds. Hope you like the video. Thank you.